안녕하세요. 저희는 한국방송예술교육진흥원 음향계열 이혜민, 윤예지입니다. 음향에도 정말 세부적으로 나눌 수 있는데요. 간략하게는 PA, 퍼블릭 어드레스, 외부 공연이나 무대에서 하며 관객과 소통이 가능한 음향과 PP 영상에 들어가는 영상 방송 음향들이 있고, 레코딩 소리를 만들고 믹싱하는 것으로 나눌 수 있는데, 영화나 드라마에 나오는 소리를 녹음을 하고 소리를 만드는 폴리 같은 경우에는 PP 쪽에서 담당하고 있습니다. 한예진에서는 세부적으로 이것들을 다 나눠서 수업을 진행하고 있습니다. 다양하게 나눌 수 있는데요. 레코딩 스튜디오에 들어가 가수들의 음반을 작업하고 게임 회사에 들어가 게임 음향을 만들 수도 있고, 영화나 드라마 동시 녹음이나 효과음을 만들기도 합니다. 광고 음향이나 성우 녹음도 가능하며 소리를 다루는 직업이라면 모든 것에 취업을 할 수 있어요. 당연히 도움이 됩니다. 미리 연습하신다면 학교 커리큘럼을 보다 쉽게 따라갈 수 있으실 거예요. 콘서트나 뮤지컬과 같이 노래나 연기를 하는 무대에서 음향을 쓰기도 하지만, 애니메이션 녹음이나 방송국 예능 등 소리가 들어가는 곳이라면 다 음향에서 다루고 있습니다. 간혹 무대에서 마이크로 말하고 스피커로 나오는 것들도 다 PA에서 만드는 소리라고 할 수 있습니다. 실용음악과랑 하는 위클리 수업이나 무대 음향 실습 수업, 프로툴 수업 등이 진행되고 있고, 세부 전공별로 동아리가 있어서 동아리에서도 스터디를 진행하고 있습니다. PA 쪽을 하고 싶으시면 사운드 임팩트에서 대부분 하고 있고요, 스터디를. 그 다음에 핑크 노이즈는 PP 쪽 하고 있고요. 레코딩이나 믹싱 같은 거 관련해서는 레코딩 아트에서 진행하고 있습니다. 네, 또 음향 계열의 밴드부가 있습니다, 여러분. 하모닉스라고 하고요. 공연도 많이 하고 음향도 많이 잡으니까 많은 관심 부탁드립니다. 와. 먼저 자신이 많은 음향 중에 어느 쪽에 가고 싶은지 고민을 해봐야 됩니다. 그리고 DAW 하나쯤은 다룰 줄 안다면 도움이 많이 될 것입니다. 네, 괜찮습니다. 저희 학교는 기초부터 심화까지 커리큘럼에 따라 단계적으로 수업을 진행하고 있으며, 수업 후에 부족한 부분을 동아리 활동을 통해서 또 채워나갈 수 있습니다. 열심히 하고 싶은 마음만 있다면 배울 수 있는 활동은 충분히 있어서 걱정하지 않으셔도 됩니다. 무대예술인 자격증이 있는데요. 학교 강의 중에 자격증반이 있으니까 미리 준비하지 않으셔도 됩니다. 저도 처음에는 음향이라는 것이 낯설고 어떻게 다루는지를 잘 몰랐는데요. 진로체험학교가 있다고 합니다. 궁금하시다면 무료로 하고 있으니까 진로체험학교에 미리 체험해보시는 것도 좋은 방법인 것 같습니다. 네, 이상으로 마치겠습니다. 와.